이 상태가 되면은 근데 밑에 딱 걸려 있잖아요. 이 상태가 되려면 이게 열리시면 돼요. 열면 돼요. 열었죠. 이 상태에서 이게 여기 뒤에서 봐보세요. 이 사이드 밀러 정도 왔을 때 이게 어닝이 이 정도 왔을 때 다리를 펴주셔야 돼요. 다리를 펴주는 건데 이거는 어닝이 5200이라서 4900하고 틀려요. 4900 같은 경우는 그냥 이제 레버로 돼 있는데 이거는 이제 스프링으로 돼 있거든요. 근데 보세요. 이 상태에서 이거를 손잡이를 뒤로 빼세요. 이렇게. 그 다음에 이게 밑으로 내리시면 돼요. 내리시면 되고 그 다음에 이거를 밑으로 쫙 이렇게 내리세요. 내리시는 거고 4900은 다른 영상 보시면 아시겠죠? 이 손잡이를 이렇게 돌려요. 네, 근데 마음에 안 들어요. 이거는 스프링식으로 돼서 이거를 올리시면 됩니다. 그럼 홀딩. 딱 걸려요. 그리고 여기도 뒤로 빼고 밑으로 내려서 그리고 이걸 위로 올려주시면은 살짝 걸립니다. 이게 락이 된 거예요. 이 상태에서 이제 돌리면 되거든요. 이 상태에서 그리고 이게 어느 정도 왔다. 그럼 이거를 옮겨 주셔야 돼요. 그리고 요 정도 펴서 사용해도 상관은 없나요? 상관은 없는데 이게 어닝이 3m짜리다 보니까 나오는 게 2.5거든요. 그래도 2.5가 나오는 게 이게 2.0이랑 2.5랑 차이가 커요. 그렇죠. 그래서 안 되는 차들도 3m를 다루신 분이 계세요. 그러니까 2.5짜리 쓰니까 항상 피고 쓰세요. 피고 쓰시고 제가 말씀드렸지 저 홀다운 키트만 있으면은 안전하게 이제 고정할 수 있으니까 그래서 저 키트가 여기 해가지고 치는 거죠? 제가 알려드리겠습니다. 잠깐만요. 앞으로 좀 밀어볼게요. 그래서 이 상태에서 지금 축 쳐졌죠, 어닝이. 이 상태에서 반대쪽으로 이렇게 한 바퀴만 돌리시면 쫙 펴집니다. 이 상태가 되면 어닝이 다 펴진 거예요. 어닝이 다 펴지고 지금 여기보다 여기가 고가 높으니까 한번 좀 올려볼게요. 이렇게 올리셔가지고 하시는 거고 항상 아까 제가 구성품 말씀드렸죠. 어닝 팩. 여기를 꼭 박으셔야 돼요. 이거는 어닝을 알고 계셔야 될 게 뭐냐면은 이 툴레 어닝이나 피아마 어닝 이렇게 막대기로 돌리는 어닝 같은 경우는 이게 고정을 잘 해놓으셔야 돼요. 바람에 약해요. 바람에. 가끔 뭐 어디 가셔가지고 오지나 이런 데 가셔가지고 갑자기 강풍이 불거나 그러면은 이게 어닝 자체가 뒤집어질 수도 있어요. 그러니까 항상 고정을 잘 해놓으셔야 돼요. 고정. 네 군데 하고 4개 있고요. 그리고 이제 추가로 저희 이제 홀다운 키트라는 게 있는데 홀다운 키트가 뭐냐면은 여기에 걸어주시는 보조 팩이에요. 거기. 제가 한번 해볼게요. 보세요. 이 상태에서 요게 이제 구성품입니다. 요게 구성품인데 요거랑 요거 하나가 세트예요. 한 세트. 6개 요렇게 근데 요렇게인데 이 팩이 딱 보셔도 되게 튼튼하게 보이잖아요. 그러니까 요거를 거의 필수품이에요. 이게 여기 걸으신단 말이에요. 이렇게 걸으신단 말이에요. 걸고 여기다가 줄 껴가지고 되게 길어요 이게. 이걸로. 이걸로 하면은 이게 근데 원래는 이거 다 사셔야 되는 거 아시죠? 그렇죠. 이 툴레 어닝 쓰시는 분들 다 필수품이라서 여기 길이만 조절하셔가지고 여기다가 이제 스프링이 받고 걸으셔가지고 팩 이렇게 박아주는 거예요. 그래 텐션 주고. 그렇죠. 이걸로 사이즈 조절한 다음에 하시면 되는 건데 이게 대각선을 대각선을 이렇게 뭐 하셔도 돼. 그거는 뭐 정답이 없는데 이게 필수예요. 필수. 툴레 거닝은 이제 피아마 같은 경우는 뭐 타이다운이라는 게 있는데 그거보다는 툴레게 쓰기가 더 훨씬 편합니다. 그리고 그건 앞에 쪽에 이거는 여기 이제 다리에 끼지만은 그거는 이제 여기 메인 프레임에 끼기 때문에 외관상 보기는 조금 더 지저분해요. 색깔도 노란색이고. 그래서 요거 쓰시는 게 훨씬 낫고요. 뭐 어려운 건 없으시죠? 이게 뭐 되게 혹시 쳐보셨어요? 많이 보셨죠? 영상이나 이런 거. 3마리